สวัสดีค่ะ สวัสดีค่ะทุกคน ยินดีต้อนรับทุกท่านเข้าสู่ช่องของพี่เป้ Channel คือเมื่อยๆ ลอยๆ ท้อๆ สวัสดีทุกท่านอย่างเป็นทางการนะคะ วันนี้พี่เป้มีแนวทางตัวเลขสวยๆ มาฝากกับทุกคนอีกเช่นเคย ใครเห็นคลิปนี้แล้วกดไลค์กดแชร์ แล้วก็คอมเมนต์กันเข้ามาใต้คลิป ว่าวันจันทร์แห่งชาติที่ 15 ธันวาคม 2568 นี่ พี่น้องมักแนวทางตัวเลขงามๆ ตัวใดแบ่งปันกันจ้ะทุกคนจ๋า ลาวพัฒนางวดนี้เนาะ เม้ามอยหอยสังข์นิดนึงนะคะ ลาวที่มันออกวันที่ 15 นี่ ถ้าไผยังบ่มีเลขที่ว่าสิไปซื้อเลขรัฐบาลไทย อั้นนู่นนี่นั่น ตอนนี้นะเลขอั้นเยอะมาก เลขรัฐบาลไทย เลขลาวออกหยัง เอาไปซื้อไทย บ่แม่นว่า เดี๋ยวนี้เจ้ามือมันก็จับไต๋ได้เนาะ ว่าถ้าว่าเลขลาวออกก่อนเลขไทยนะ มันก็จะเอาเลขลาวนี่ไปอั้นเลขไทยต่อ แต่มันก็บ่แน่ดอก เผื่อแบบว่ามันออกมาถืกตัวบ่งาม เผื่อว่าเลขลาวมันออกแล้วมันถืกตัวบ่งามแบบนี้นะ มันอาจสิบ่อั้น แต่แบบว่า แนวทางมันก็สิมาแบบคล้ายๆ กันเนาะพี่น้องเนาะ เม้ามอย เอาเม้ามอย เม้ามอยนะ เม้ามอยหอยสังข์กันไปแล้ว ก็มาที่ลาวพัฒนา สาธุ พัฒนาเด้อลาวเอ้ย พัฒนาเด้อ อย่าให้กัดแข้วเว้าหลาย ลาวพัฒนาสำหรับของพี่เป้นะคะ หลุด เอาว่าซุกบางอย่างนี่หลุด เฮ้ย คือท้อวะ กะซ่าง เมื่อเรามันแบบว่าเลือดนักสู้นะคะ เราจะไม่มีคำว่าท้อ จะไม่มีคำว่าแพ้ จะไม่มีคำว่าถอย เราต้องเดินหน้าอย่างเดียว ข่อยลงทุนมาจนป่านนี้แหละ อ่ะ ลาวพัฒนา วันจันทร์ที่ 15 ธันวาคม 2568 นี้นะคะ ทุกคนคะ ใครชอบตาม ไม่ชอบผ่าน ที่สำคัญที่สุดคือ ไม่มีใครสามารถรู้ได้ว่าตัวเลขจะออกอะไร เป็นเพียงแค่แนวทาง เป็นเพียงแค่การคิดวิเคราะห์ คำนวณความน่าจะเป็นเท่านั้นนะคะ สำหรับของพี่เป้โตแดงจึ่งขึ่ง เพราะว่าพี่เป้เอาปากกาสีแดงเขียนนะจ๊ะ มันบ่ได้ขึ้นเอง มันบ่ได้แดงขึ้นเอง เพราะว่าปากกาสีแดงเขียน ตามนี้จ้ะ เด่น 8 วิ่ง 8 รูด 8 นะคะ 80 81 82 85 87 และ 89 80 81 82 85 87 และ 89 ขอให้มา ขอให้ได้ ขอให้โดน สาธุ ขอให้มีทุนเลขลาวไปใช้เลขไทยเด้อ เนาะพี่น้อง เฮ้ย แต่ในใจความรู้สึกลึกๆ ของพี่เป้นะ ศูนย์มันก็บ่มาหลายงวดแล้วเด้ ย้านศูนย์มาก็ปานนั้น ศูนย์นี่บ่มาหลายงวดแล้ว ย้านศูนย์มาก็ปานนั้น 80 บ่ อ่ะ คิดวิเคราะห์ไป คนเฮาเนาะพี่น้องเนาะ อยู่ที่ดวง ดวงไผดวงมัน หมานไผหมานมัน แต่เหนือสิ่งอื่นใดเราต้องไม่ท้อ เพราะเรามันเลือดนักสู้ สู้เว้ย สู้จนลอย สู้จนลอยเนาะพี่น้องเนาะ เจอกันคลิปหน้าเด้อจ้ะ ขอบคุณหลายๆ ค่ะ สำหรับคลิปนี้ สวัสดีค่ะ บ๊ายบาย เจอกันคลิปหน้า